Close to nature is close to your world. Myron Homes, Cherubic Farms at Chevilla, 7799949104. నమస్తే, నేను కవిత. వెల్కమ్ టు ఐ డ్రీమ్ న్యూస్. ఒడిశాలో రైలు ప్రమాదం జరిగి రోజులు గడిచిపోయాయి. అయితే దాని వెనకాల ఉన్నటువంటి కారణాలు మాత్రం ఇప్పటికీ తెలియరాలేదు. దీంతో పాటుగా సిబిఐ కూడా దర్యాప్తు ప్రారంభించింది. ఎందుకని ఇంత డిలే జరుగుతోంది? ప్రస్తుతం మనతో పాటుగా ఉన్నారు డాక్టర్ జయప్రకాష్ నారాయణ్ గారు. జేపీ గారు నమస్కారం సార్. నమస్తే కవిత. సార్, మనకి ట్రైన్ యాక్సిడెంట్ జరిగి అతిపెద్ద ప్రమాదం, 100 మంది చనిపోయారు. ఇంకా రీజన్ ఎందుకు ఐడెంటిఫై చేయలేకపోయారు సార్? కవిత, మీరు అన్నట్టుగా జరిగిన దుర్ఘటన దేశంలో మనందరినీ కదిపేసింది. ఇటీవల కాలంలో దాదాపు 300 మంది చనిపోవటం, దాదాపు 800-900 మంది గాయపడటం తీవ్రంగా. ఇది చిన్న విషయం కాదు. మనం ఏదో పిల్ల పాపలతో ప్రయాణం చేసేవాళ్ళు, ఎండాకాలం సెలవుల రోజుల్లో బంధువుల ఇంటికి వెళ్ళేవాళ్ళు, లేకపోతే పని మీద వెళ్ళేవాళ్ళు, వృత్తో వ్యాపారం అయ్యే కారణంగా వాళ్ళందరూ కూడా హాయిగా ప్రయాణం చేస్తుండగా ఇలా జరగడం చాలా దురదృష్టం. మనకి నివేదిక ఎంత వేగంగా అందని దానికంటే చాలా ప్రామాణికంగా అందాలి. రేపు పొద్దున ఇలాంటి దుర్ఘటన అంటూ రాకుండా చేయాలి. జరిగిన దానిలో ఎవరైనా పొరపాటు ఉంటే వాళ్ళని శిక్షించడంతో పాటు ఇక ముందు ఇలా జరగకుండా చేయాలి. 3 కారణాలు ఉండొచ్చు ఏది దుర్ఘటన కారణాలు. ఒకటి సాంకేతిక లోపం కావచ్చు, ఎలక్ట్రానిక్ ట్రాన్స్మిషన్లో ఏదో సమస్య వచ్చిందని చెప్పంటున్నారు, వాస్తవం కాదో మనకు తెలియదు. 2 మానవ తప్పిదం కావచ్చు, ఎవరైనా ఉద్యోగి. 3 కావాలని చెప్పిన విద్రోహ చర్యగా పట్టుండొచ్చు. మరి మనకి ఆ రంగంలో నైపుణ్యం లేదు, విషయం తెలియదు మీకు నాకు. కానీ ఆ రంగంలో రైల్వేలో పనిచేసిన నిపుణులు చెప్తోంది ఏంటంటే బహుశా సాంకేతిక లోపం ఉందేమో, ఎలక్ట్రానిక్ ట్రాన్స్మిషన్లో సమస్య వచ్చిందని చెప్పంటున్నారు. ఏ సంగతి ఖరాఖండిగా తేల్చి మనం చాలా నింపాదిగా, చాలా దూరదృష్టితో బలమైన పునాదులు ప్రకటన వేయాలి. ఎందుకంటే 47 నుంచి ఇప్పటిదాకా రైల్వేల పాత్ర మన దేశ ఆర్థిక వ్యవస్థలో చాలా కీలకమైనది. దాదాపు 2,30,00,000 మంది ప్రయాణికులను రోజు రవాణా చేస్తారు. కానీ అదే సమయంలో రైల్వేలకి సరైన మద్దతు ఇవ్వకపోవడం చేత, మరి పెట్టుబడులు పెట్టడం కానీ, లేకపోతే సరిగ్గా సమర్థంగా నిర్వహించడం కానీ లేకపోవడం చేత, తాత్కాలికమైన రాజకీయాలు శాసించడం చేత ఉన్న కొద్దిగా రైల్వేల పాత్ర తగ్గిపోతూ వచ్చింది. ఉదాహరణకి స్వతంత్రం వచ్చినప్పుడు 80% ఈ దేశంలో సరుకులు రవాణా రైల్వేలో అయ్యేది. ఇప్పుడు 25, 26, 27 ఆ స్థాయిలో ఉంది. 73%, 75% ఖరీదైనటువంటి పెట్రోలు, డీజిలు ఇతర దేశాలు దిగుమతి చేసుకుని డాలర్లు ఖర్చు పెట్టి వాతావరణం అంతా కాలుష్యం చేసి మనం రవాణా చేయాల్సి వస్తుంది. అది ఏ దేశానికి మంచిది కాదు. అలాగే సగటు వేగం చూసినట్టయితే రైళ్ళది మన దేశంలో సగటున 50-60 కిలోమీటర్ల గంటకు వెళుతున్నాయి. ప్రపంచంలో ఎన్నదగ్గ ఏ దేశంలోనైనా కూడా 150 కిలోమీటర్లు, 200 కిలోమీటర్లు వెళ్తారు. కనీసం మన 100-120 కిలోమీటర్ల కన్నా దేశంలో సగటు వేగం కావాలి. అది కావాలంటే మౌలిక సదుపాయాలు బాగు చేయాలి. రైల్వే ట్రాక్ కానీ, సిగ్నలింగ్ కానీ, ఎలక్ట్రానిక్స్ కానీ, మరి ఇతరమైన మౌలిక సదుపాయాలు కానీ చాలా సమర్థంగా బాగు చేయాలి. ఏమవుతుంది, తాత్కాలికమైన రాజకీయ లబ్ధి కోసం అని చెప్పని మనం ఫ్రీట్ పెంచటం లేదు, టికెట్ ధర పెంచటం లేదు. అందుకనే ప్రపంచంలో ఎక్కడ లేనట్టుగా 100 రూపాయలు రైల్వేకి కనుక ఆదాయం వస్తే 100 రూపాయల కంటే ఎక్కువ ఖర్చు అవుతుంది. ఆపరేటింగ్ రేషియో అంటారు. 95 రూపాయల 14 పైసలు కేవలం ఆపరేటింగ్కి ఖర్చు అయితే, జీతభత్యాలు, పెన్షన్లు, మరి ఇతరత్ర ఖర్చు పెట్టడానికి కలిపితే కొన్ని సందర్భాల్లో 114-115% అవుతుందని చెప్పని సిఏజీ నివేదికలో ఇచ్చారు. అంటే ఏ వ్యాపార సంస్థ అలా పనిచేయదు. మీరు రైల్వే లాంటి సంస్థ, అందులో రవాణా పెరుగుతున్నప్పుడు, దేశ ఆర్థిక వ్యవస్థకు ఆలంబనైనప్పుడు మనకు 100 రూపాయల్లో కనీసం 30-35 మిగిలితే అప్పుడు భవిష్యత్తు కోసం పునాది వేయచ్చు, పెట్టుబడులు పెట్టచ్చు. మనం 91 తర్వాత ఆర్థిక సరళీకరణ తర్వాత కూడా రైల్వే మీద సరిగ్గా దృష్టి పెట్టాల. దాన్ని రాజకీయంగా వాడుకోవటం కోసమే మంత్రులు, ఏ ప్రభుత్వం వచ్చినా కూడా మంత్రులు ఆలోచించారు. కానీ దేశ ఆర్థిక వ్యవస్థను పటిష్టం చేయడం కోసం మౌలిక సదుపాయాల కల్పనలో భాగంగా రైల్వేలను ఎట్లా బాగు చేయాలి అని చెప్పిన ఆలోచించేలా. మన దేశంలో చాలా రంగాలు ఎట్లా నష్టపోతున్నాయి. ఈవేళ రాజకీయం, ఈ పూట ఓటు, ఈ పూట కొందరికి లంచం తప్ప రేపటి భవిష్యత్తు, రేపటి ఆర్థిక వ్యవస్థ ఆలోచన లేకుండా పోయింది. అంచేత ఈ విషయాన్ని సమగ్రంగా మనం చూడాలి. కనీసం ఇప్పటికైనా అది మేలుకొల్పులా భావించాలి. చాలా మన బాధించే రీతిలో మన వెన్నుతట్టు లేపింది. కానీ ఇప్పటికైనా ఈ దేశం రాజకీయ వ్యవస్థ మేలుకొని రైల్వేలను పటిష్టంగా ఏర్పాటు చేయకపోతే ఇలాంటి ప్రమాదాలు జరిగే అవకాశం ఉన్నది. మరి అమాయకుల ప్రాణాలు కోల్పోతాం. దాంతోపాటు ఆర్థిక వ్యవస్థ కూడా దెబ్బతినిపోతుంది. సో ఇప్పుడు సిబిఐ
దర్యాప్తు చేయడం వెనకాల చాలా రీజన్స్ కూడా వినిపిస్తున్నాయి సార్. కుట్రకోణం ఉంది అనే వాళ్ళు ఉన్నారు, లేకపోతే మతపరమైనటువంటి అంశాలని కూడా ఇందులోకి తీసుకొచ్చే వాళ్ళు ఉన్నారు. అసలు వైఫల్యం ఎక్కడ జరిగింది, ఎక్కడ తప్పు ఉంది అనేది తెలియనివ్వకుండా పక్కదారి పట్టించడానికే సిబిఐకి ఇచ్చారు అనే వాళ్ళు ఉన్నారు సార్. అందుకనే మనకేంటంటే ఒకళ్ళ మీద ఒకళ్ళకి నమ్మకం పూర్తిగా పోయింది. తెలియని వాళ్ళు కూడా తెలిసినట్టుగా చాలా నిశ్చయంగా స్టేట్మెంట్ ఇవ్వడం మామూలు అయిపోయింది. నిజాయితీగా నాకు తెలియదు దీని గురించి, పరిమితంగానే తెలుసు ఒక పౌరుడిగా. అందుకని తెలియని విషయాల్లో ఎక్కువగా జోక్యం చేసుకుని నిపుణులకు వదలకుండా, ఆ రంగంలో జీవితం అంతా పనిచేసిన వాళ్ళకి వదలకుండా మనం మాట్లాడితే చివరికి చాలా ధ్వని పుడుతుంది, వెలుతురు రాదు. మన చర్చ వల్ల ధ్వని కాలుష్యం వస్తుంది కానీ ఆలోచన పెరగదని చేత నిష్పాక్షికమైన నిపుణులు రైల్వేలో పనిచేసిన వాళ్ళు ఉన్నారు. రైల్వేలో చాలా సమర్థమైన యంత్రాంగం అన్నది. ఎన్ని ఇబ్బందులున్నా కూడా సకాలంలో రైలు ఎత్తిన. పూర్వకాలం రైలు 24 గంటలు 30 గంటలు ఆలస్యమయ్యేది, నిన్నటి రైలు వాళ్ళు వచ్చేది. ఇప్పుడు అలా పరిస్థితి లేదు. ఎన్ని ఇబ్బందులున్నా కూడా, ఆదాయం లేకపోయినా కూడా రైల్వేలు కాస్త ఉన్నంతలో సమర్థంగా పనిచేస్తున్న వనరులు, పరిమితమైన వనరుల లోపల. అంటే చాలా సమర్థులైనటువంటి సాంకేతిక నిపుణులు రైల్వేల్లో పనిచేస్తున్నారు. కాబట్టి వాళ్ళ మీద మనం భరోసా పెట్టి నిష్పాక్షికంగా చూడాలి తప్ప ప్రతిదాన్ని రాజకీయ కోణం నుంచే, పక్షపాత కోణం నుంచి చూస్తే ఇటుపక్క వాళ్ళైనా సరే, ప్రభుత్వంలో వాళ్ళు కావచ్చు, ప్రతిపక్షాలను వాళ్ళు కావచ్చు, దానివల్ల ప్రజా ప్రయోజనం లాభం ఉండదు, ఊరికే ధ్వని కాలుష్యం వస్తుంది అంతే. సార్ 2 years బ్యాక్ ఇండిజీనియస్ టెక్నాలజీ కవచ్ని తీసుకొచ్చామని చెప్పినప్పటికీ కూడా ఆ రూట్లో రాలేదు. ఇప్పటికీ ఒక 3000 కిలోమీటర్ల కోసం మాత్రమే టెండర్లు పిలిచిన, 2000 కిలోమీటర్లు అనుకున్నాను, 1500 కిలోమీటర్లు అక్కడిది మాత్రమే పూర్తి అయింది. అంటే ఎలా చూడాలి సార్, ఎందుకని ఇంత డిలే అవుతుంది? అయితే 2 విషయాలు చూడాలి. నేను ఇందాక చెప్పాను, 100 రూపాయలు మీకు వసూళ్ళు వస్తుంటే, టికెట్లు కానీ మిగతా రకాలుగా ఆదాయం వస్తుంటే, 98 రూపాయల 14 పైసలు రోజువారీ ఖర్చులకే పోతే, జీతభత్యాలు పూర్తిగా చెల్లించడానికి కూడా డబ్బులు లేకపోతే, దానికి 114 రూపాయలు అవసరమైతే డబ్బులు ఎక్కడున్నాయి? ఇంత విశాలమైన దేశం, 140 కోట్ల మంది దేశం, మరి దేశంలో ఆర్థిక వ్యవస్థకు ఊతంగా ఉండాల్సినటువంటి అతి కీలకమైన మౌలిక సదుపాయం, దాన్ని నిర్మాణం చేయాలంటే లక్షల కోట్ల రూపాయలు అవుతుంది. ఆ లక్షల కోట్లు మిగులు ఉండాలి. మరి ఒక వ్యాపార సంస్థ వ్యాపారంలోంచి మిగులు సాధించి పెట్టుబడి పెట్టకుండా మళ్ళీ మన పన్నుల డబ్బుల నుంచి ప్రతి సంవత్సరం అడిగితే, మరి పన్నుల డబ్బుల నుంచి మిగతా పన్నుల సంగతి ఏంటి? విద్య ఏమిటి? ఆరోగ్యం ఏమిటి? లేదా చట్టబద్ధ పాలన ఏమిటి? ఈ దేశంలో ఇతర మౌలిక సదుపాయాలు ఏమిటి? మనం ఏంటంటే రాజకీయాన్ని ఈ పూట ఈ గంట కోసం చేశాం. కొందరు మంత్రులు వాళ్ళ నియోజకవర్గాల్లో వాళ్ళ రాష్ట్రాల్లో ఉన్న వాళ్ళకి ఉపాధి కల్పించడం కోసం రైల్వేని ఒక కామధేనుగా ఉపయోగించుకున్నారు. దేశంలో రవాణా చేయడం కోసం బలమైన సంస్థగా కాదు, మా వాడికి పనిచేసని చెప్పిన ఉద్యోగాలు ఇచ్చి జీతాలు ఇవ్వడం కోసం చెప్పాను. అలా మనం తయారు చేసాం. మన మనసుల్లో ఇలాంటి సంస్థలన్నీ కూడా ఇది మన ఉద్యోగాల కోసం ఉన్నాయి, మనం దోచుకోవడం కోసం ఉన్నాయి, మన వాడికి కావాలని కాంట్రాక్ట్ ఇవ్వడం కోసం ఉన్నాయి, మన లంచాలు మింగడం కోసం ఉన్నాయి. అలా చేస్తే ఏమవుతుంది? కాబట్టి ఆ డబ్బులు మొట్టమొదటిది, దాని సమర్థ నిర్వహణ అంటే డబ్బుల విషయం. రెండోది, మనకి బిడ్డ పుట్టాలని చెప్పిన ఎంత బలమైన కాంక్ష ఉన్నా కూడా 40 వారాలు పడుతుంది ఆ బిడ్డ బయటికి రావడానికి, బిడ్డ గర్భంలో పెరగాలి ఆరోగ్యంగా. కాబట్టి ఇన్ఫ్రాస్ట్రక్చర్, పెద్ద ఇన్ఫ్రాస్ట్రక్చరు ఇలా చిటికేస్తే వచ్చేది కాదు. ఇవాళ ప్రణాళిక వేస్తే, దానికి వనరులు సమకూరిస్తే, సాంకేతిక అన్ని రకాల పద్ధతులు పాటిస్తే 5, 10, 15 ఏళ్ళు పడుతుంది. గత కొద్ది సంవత్సరాలుగా కొంత గణనీయమైన మెరుగు కనిపిస్తుంది. ఉదాహరణకి 2021-22తో పోలిస్తే 22-23 సంవత్సరంలో 25% అదనంగా వనరులు సేకరించగలిగారు. కాస్త రైల్వే సామర్థ్యాన్ని పెంచగలిగారు. అది చిన్న విషయం కాదు. కానీ ఇలాంటిది ఒక 10-15 ఏళ్ళు జరిగితే కానీ రైల్వేలో గాడిన పడవు. మనం ప్రతిదాన్ని కూడా అసలు 3 నెలల్లో దేశం అంతా మారిపోవాలంటున్నాం, 30 ఏళ్ళలో కూడా మారకుండా ఆపుతున్నాం. 3 నెలల్లో ఏది మారదు, మనం అర్థం చేసుకోవాలి ముందు. అది 30 ఏళ్ళలో మారాలి, 10 ఏళ్ళలో మారాలని చెప్పంటే చాలా పటిష్టమైన పథకాలు వేయాలి. ఆ ప్రయత్నం కొంత జరుగుతోంది. ఆలస్యంగానే ప్రభుత్వాలు గుర్తించినాయి, ఆ ప్రయత్నం చేస్తున్నాయి. ఆ ప్రయత్నాన్ని మరింత గణనీయంగా చేయాలి, వనరులు కేటాయించాలి, సమర్థంగా అమలు చేయాలి. జాతీయ రహదారులు కావచ్చు, రైల్వేలు కావచ్చు, ఈ మౌలిక సదుపాయాలు సరిగ్గా లేకపోతే ఆర్థిక వ్యవస్థ అంతా కుదేలేకపోతుంది. కాబట్టి మనం సినిమాల్లో లాగా సీన్ మారగానే రైల్వే అంత అద్భుతంగా అయిపోతుందా? సీన్ మారగానే నేషనల్ హైవేస్ అని అద్భుతంగా అయిపోతాయా? సీన్ మారగానే బెదరికం అంతా పోతుందా? అది సినిమాల్లో జరుగుతుంది. నిజ జీవితంలో దానికోసం పటిష్టమైన ప్రణాళికలు, పునాదులు వేయాలి. సార్, రైల్వే యాక్సిడెంట్ కంటే ముందు ఒక్కరోజు ముందుగానే బ్రెయిన్ స్టార్మింగ్ సెషన్ జరిగింది రైల్వేల్ని ఎలా డెవలప్ చేయాలి అనే దాని మీద. 2047 నాటికి 50% రైల్వేస్
160 కిలోమీటర్స్ స్పీడ్తో వెళ్ళేలా చూడాలి. అట్ ద సేమ్ టైం 0 ప్రమాదాలు ఉండాలి అనేది. సో ఒక పక్క మనం స్పీడ్ బుల్లెట్ ట్రైన్స్ గురించి మాట్లాడుకుంటున్నాం, సూపర్ ఫాస్ట్ ఎక్స్ప్రెస్ల గురించి మాట్లాడుకుంటున్నాం. బట్ అదర్ సైడ్ యాక్సిడెంట్లు జరుగుతున్నాయి, 100 మంది గాయపడుతున్నారు. అందుకని వేగము కావాలి, మరి దేశ ఆర్థిక వ్యవస్థలో రవాణాలో వాటా కావాలి, భద్రత కావాలి. ఏ ఒక్కటి మనం తక్కువ చేయడానికి వెళ్ళలేదు. ప్రపంచంలో నేను ఇందాక అన్నాను కదా, 150, 160 కిలోమీటర్లు వాళ్ళు ప్రయాణం చేస్తున్నారు. అడపదడప అక్కడ ప్రమాదాలు జరుగుతాయి. కానీ భద్రత పోయి వేగం పెరిగితే భద్రత పోయినట్టు కాదు, అలాగే వేగం తక్కువ ఉంటే భద్రత ఉన్నట్టు కూడా కాదు. కాబట్టి వేగము భద్రత రెండు కలవాలి. ఆ ప్రయత్నం జరుగుతుంది, దాన్ని మనం ఆహ్వానించాలి. ఇందాక చెప్పినట్టుగా నిన్న ఒక సమావేశంలో ఇలా చేయాలని లక్ష్యం నిర్ణయించారు కాబట్టి 24 గంటల్లో మార్పు రాదు కదా. అంటే ఇది ఇంకోసారి మనం గుర్తు చేస్తుంది. భద్రతలో కొన్ని సందర్భాల్లో లోపాలు ఏమన్నాయని చెప్పిన. ఇప్పుడు 40 ఏళ్ల క్రితం నాకు రైల్వేలో చీఫ్ ఇంజనీర్గా పనిచేసిన ఆయన నాకు బాగా గుర్తు ఆయన చెప్పింది, రైల్వేలు ఎంత నిర్లక్ష్యానికి గురైనాయని చెప్పంటే స్వతంత్రం వచ్చిన తర్వాత మన ఇంటికి దూలం ఉంటుంది. పాత ఇళ్ళకి పెంకుటిళ్ళు కానీ లేకపోతే పూరిపాకలు కానీ ఆ దూలం మీద ఆ బరువు ఉంటుంది, దూలానికి ఒక స్తంభం ఉంటుంది. కొన్ని సందర్భాల్లో ఆ దూలాన్ని తినేసి చెదలు కానీ ఇంకోటి కానీ లేకపోతే దూలానికి ఉన్నటువంటి ఆ కనెక్షన్ని తినేసి ఆ దూలం ఊరి పైకప్పు మట్టుకు వేలాడుతుంటుంది, ఎప్పుడు కూలిపోతుంది మొత్తం. ఆ కూలిపోయేదాకా అది బాగున్నట్టు కనిపిస్తుంది. మా రైలు పట్టాలు అట్లా ఉన్నాయండి అని అడిగాను. అంటే మౌలిక సదుపాయాలను సరిగ్గా చేసుకోకపోతే ఆ స్లీపర్లు కానీ లేకపోతే అక్కడ ఉన్న మెటల్ కానీ తర్వాత మిగతా ఏర్పాట్లు కానీ సిగ్నలింగ్ కానీ ఇవన్నీ కూడా చాలా పటిష్టంగా ఏర్పాటు చేసుకోకపోతే వేగము రాదు, భద్రత రాదు. అంచేత ఇప్పుడు మనం ప్రతి క్షణం గందరగోళం పడడం కాకుండా చాలా ఆలోచించి ఆచితూచి వ్యవహరించాలి. జాతీయ రహదారులు ఉన్నాయి. ఒకప్పుడు జాతీయ రహదారులు అంత అధ్వానంగా ఉండే ఈ దేశంలో. నేషనల్ హైవే నేను ప్రయాణం చేశాను ఆ రోజుల్లో, ఊరికే పేరుకి నేషనల్ హైవే, కానీ ఇప్పుడు కొంతమేరకైనా బాగుపడ్డాయి కదా. కాకపోతే అక్కడ కూడా ప్రమాదాలు జరుగుతున్నాయి. ఎందుకంటే డ్రైవర్లు కొన్ని సందర్భాల్లో మనం ఇటు వెళ్తుంటే లెఫ్ట్ లైన్లో మనం వెళ్తుంటే వాడు ఎదురుగా వస్తున్నాడు. ఎందుకంటే యూటర్న్ తినడానికి బతికించి ఒక 5 కిలోమీటర్లు నష్టం అవుతుందని 5 నిమిషాలు పోతుందని చెప్పిన కారణంగా ఎదురు తిరిగి వస్తున్నాడు, భయం వేస్తుంటుంది. కానీ రోడ్లు బాగుపడ్డాయి కదా, చాలా వేగంగా చేస్తున్నాం కదా. ఇప్పుడు రోజుకు 18 కిలోమీటర్లు చేస్తున్నారు, అది చిన్న విషయం కాదు కదా. చైనాతో పోలిస్తే తక్కువే, చైనా ఇంకా బాగా చేసింది, ఇంకా బాగా చేస్తున్నది. కాబట్టి మనం నిరంతరం మరింత మెరుగుపడడం కోసం ప్రయత్నం చేయాలి. అలాగే రైల్వేలు కూడా గతంతో పోలిస్తే కొంత బాగుపడ్డాయి, కానీ ఇంకా ప్రపంచ ప్రమాణంతో చూస్తే చాలా తక్కువగా ఉన్నాయి. రైల్వేలో ఉన్నటువంటి పారిశుధ్యం కావచ్చు, లేకపోతే భద్రత కావచ్చు, వేగం కావచ్చు, సాంకేతిక వేగం కావచ్చు, పెట్టుబడులు, సాంకేతిక విజ్ఞానము చాలా ఓపికగా దీర్ఘకాలం మనము పట్టుదలతో పనిచేయటం, ఊరికే రోజుకో పని కాకుండా.